各位聽眾，歡迎來邊嚟學緊嘅節目。係咪唔是學緊咩？係咪先嚟巴巴巴巴？阿莫瓜。Sunbeams touch my heart with a little heart. My mask breaks apart with a little faith. All my doubts are swept away. So let's do life. 還沒來 halfway. Share the love. Shoo-be-doo-ba-ba. Share the love. 各位聽眾，歡迎來本來學嘅節目，這個禮拜我哋真正特別嘅嘉賓就是我哋嘅歌星，我哋歌星 B2， 特別我未介紹呢時，我未聽到聽一句以前嘅這句話，我 capture 掠到我嘅 attention 嚟聽。聽。It don't matter if you're kopi or cafe ole. Kopi or cafe ole 個第四個蘇蘇打咧，就是我哋歡迎我哋嘅這個禮拜請來嘅特別嘉賓 B2， 歡迎 B2。感謝。B2 咧就是你等下要叫我介紹 B2， 就介紹可能聽講伊嘅歌是蝦米歌，但係咱幫到聽到咧 B2， 咱使家己去幫嘢為編輯啊，邊通 download 啊，咱使去 download。然後佢哋個介紹咱就再聽啦，特別當時要介紹你即係 B2 呢，是我學我試我配咗挪到點樣買。我是會配，唔是會配，我是學你 B2 即個名啊 ，B2 嘅名就是講。水水嘅珍珠，成日演看水水嘅珍珠。哎呀，哪人笑聽喎，很屌。拍攝先。有人我 post 幾個Twitter 加 Facebook 嘅，當然哪人聽掉，我唔知係咪人嚟。anyway 歡迎下 B2， 歡迎。感謝。B2 講好人聽，你名下面其實做歌星啊呢，阿咪物件，真係學講學緊哇！我只係看到了你嘅 music video 啦，我只係聽講share 到啲我係編輯就是 Facebook 啦嚇，編輯嘅。你一個 Twitter 咧 ，Twitter 學緊我是我叫做嚼咯，你就嚼係咪？讓我去對 B2 嚟講嚟，使去嚼.com/B2 BIHZHU B2。嗱，B2 你做咩事？我叫你 B2， 你嘅鄧人名是咩名？我鄧人名 actually 是 B2。然後I念好你知一咗笑。有鄧人赤人啊，講話。伊是一個草字頭了必須嘅必，然後伊豬本是草字頭咯。我查字典啊，那你寫講必意思是胖啦，然後伊豬本是胖，特別伊嘅手掌是啥會起來左右嘅。哦，意思講我真胖啊。你使叫胖luôn。胖也是 B2 啦，胖嘅 B2。然後我俾問你，你是唔是聽講話聽人講話做一氹聽是啦，讀冰華獨立嘅啊？
對。哇！等陣講笑，我講起，你講嘅你大得嚟係咪酷嘅先？古早咧，我是住但係讀講啦，Island Plaza 對面嘅，即係金屋。Island Plaza，我成日等到講 Island Plaza 是係咪啊嚇？即係 shopping mall 咧。Island Plaza，Island Plaza 度等住讀講咩？那古早阿妹有個呢啦，Queens Bay 可能是向 Island 是邊啲 class 我知，我樓下嘅特機啊，樓下要對，俾大門嘅店嘅樓下，對，coffee bean 對。伊對面當今是 condo 啦，特別定打 Fatty Spark 嘅對面啦，定打 Fatty Spark 對面呀，古早Fatty Spark 嘅表咯，所以我古早讀平華是大平嘅啦。你平華你是小澳門讀平華啊？冇，小澳我讀漢明。漢明，我靠，我你厝嗎？Jalan Gajah 平。對，漢明定到我就聽講啊，到底你在漢明嘅邊啊嘛，就車攞落去暗嘅位咯，喺大面看到幾啊兩路山。而家看到隻嘢咧飆過白白嘅時候，見隻一兩把刀兩落去山。真係真係奇怪嗬！漢明喺你車車落嘛是有喺你網咯對。and then 平華讀嚟哦，我開我係classroom 未睇啊嗬。都是網。我嗰時硬春秋出去啦。本網對啊。特別熟悉是下面都冇看到啦，甚至連拍出冇看到。有陣時漢明，但漢明一個嘅，令到漢明我係歷史咧，就是我厝嘅，我係爸爸啊，但我都聽到我媽拍嚟。伊是我媽個爸本啊，我爸都有拍過，特別冇到啲漢明嘅拍，聽到拍白面燈啊，所以伊嘅好嚟禮堂啊。OK。漢明嘅禮堂嚟拍嚟白面燈。แล้ว所以แล้ว講起咧，特別檳榔條，我是聽你一條歌啦，我聽了我一朋友名就名未記啊，我一個聽講，哎呀死！但是你聽到這節目時，你想到是一句是咩啊三百步啊，甚至句嘅未記啦，伊就聽講甲我講，伊報實啲我share 一個 link 給我講一個 video 就好聽嘅一條歌咧，叫我去聽咯，แล้ว然後我就去聽到嘅時候，我想到哇，個趣味嗬，個有即個即係學嘅，同埋個電視啊咪，然後我看到 video 樣，個到啲檳榔，你是唔是到檳榔翕嘅？係 music video？有，佢哋 video 到檳榔翕。然後我看到你是唔是去你爸爸嘅嗰邊店啊？是你真正？是，係咧是我嘅auntie嗰邊店。auntie嗰邊店，然後去 auntie。你有冇聽過觀音頂撈麵？乜？OK，觀音頂撈麵囝吼是我嘅 auntie 嘅翁啦，就是我嘅 uncle 啦。所以伊開即個嗰邊店在海邊啊 ，Burma Road 嗰邊啊。不是真係好食嘅撈麵。你個實拍廣告啫嗬，攏去教先，搞秘書介紹。我熟悉是真係好食。撈麵啊！我對意思我都未食啊，知道？我對意思未食，我就係驚食撈麵。你去食，你第時對來。哎呀，我13年，我冇見你話個對呢4個月，3個月，佢就是冇對啦。แล้ว等陣，แล้ว嗱是要看係咧即係 YouTube 嘅video 下，你使去邊學見到佢咪幫嘢看，較好咧，就是比如你邊冊嘅幫嘢有這 video。有。所以按照你會去找，你到啲邊冊 facebook.com 按照去找。Actually，你喺 search box 你 type 我名，比如嗬 BIHZHU，我 page 出來。特別開始你愛寫點寫，你咪喺嘢係 search bar 邊 type 比如 music 咯 ，facebook.com，I mean 邊冊 .com。對。slash 比如 music。然後你使去邊學見到佢咪幫嘢，我們幫你看即係邊冊 .com/比如 music link 到啲係邊學你接過去。然後我就是聽啦，這條歌我就聽你講個 BC 啦，然後個第亞列啦，個係咪個第咩啊？第四嚇，個 BO 嚇。然後這條歌是唔是你個記寫呢？是我家己寫嘅。and then 我特別伊個 composition 我甲一個朋友白白寫啦，伊個 music 嚇。係一本是檳榔囝嚟。是啊。朋友講 Savvy 好啦，伊是一個
musician producer arranger 係咁樣報咁樣啦。哦，應該係邊個把刀會使嚟啊？好好，我把這裡可以聽，會使係笑啫。細邊好就會笑笨笨，細邊好嘅名咧。呀，細邊好，細邊好來，不知來些就對來尋人講拍殼嗰陣笨笨變零人呵。因為我不明你這條歌The Hard Way 嗬，是安怎你已經寫了這條歌，還是你是 involved in 這個有參這個 Share the Love 嘅 project，แล้วก็來寫呢？是參了這個 Share the Love project 來寫。Actually 係是我是甲 Savvy help 我成個我寫了嘅歌，伊 help 我 arrange，然後伊 produce 我嘅 album 嘛。So 阿妹我人阿妹 start album 未講嘅時候，都記到這個有人拍 Share the Love 嘅人拍電話來講，you know，我人有這個 project，你愛咪 contribute 這條歌，然後伊人有 deadline 嘛，所以嘛一頭去找 Savvy，我快馬大搞啊，所以快寫。啊，有一節啊，一節裡面就寫啊。伊個字，咁啦，我大邊年，我對邊年 holiday 時，我寫了嘅啦，然後對嚟 KL 時，有春一日有通寫嘅歌呢，所以我人做出來一個 demo，然後pass 俾伊 share the love，然後伊人suka shortlist 掉我人嘛，可能，แล้วจะเลย share the love ดอกไม้อ่ะอีบางอย่าง是 share the love ดอกไม้公司攞嚟嗌ดอกไม้ share the love ดอกไม้project 係咩嚟嘅？你係陪教我介紹下先。share the love，人捌聽過 Julie's Biscuits 嘛？對。真係。所以伊人是伊這個是伊個頭家啦，叫 Mr. Su 啦。伊人真係好嘅就，然後伊接落來是做真係像 charity 咁樣物件。做好事。然後做好事，然後伊個公司嘅 tagline 是叫 Bake with Love。you know，所以伊規日講啦，我無食嘅物件，我無下落，我會拼嘅。and then 伊本是真係個伊嘅 staff 啦，係咪個啦？所以要 meet 到我嘅這個 agency 啦，這個本是我嘅 friend 嘅 agency。伊特別是愛做嗰種嘅 project 是有 social cause 嘅project，所以要想到這個 idea，特別無 meet 到。掉嘅 client 嘛，可能就係好掉這個 Mr. Su， 然後伊人攞嚟合作，and then 做出來這個 idea 咯，講愛叫人當機嘅人嗬，估計夾條 iPad 啦、phone 啦，咁樣無架夾別人講話，然後有一本唔白人夾別出嘅人。對，你聽別人學緊表，今日人潮，人個聽學緊話嚇，了，伊人就是愛人。當做人啦，愛用嗰時愛啦，人用愛做人啦。成個人愛變得學見人，可能但你拜到都有聽變得學見落講嘅朋友，所以是伊去吹咯，真係隻本地嘅歌星歌星嗬，แล้ว叫伊人做歌咯，然後做了幾條，伊人經過條咯，經過條。人 help produce and then 出咯一掛。當那時要再講較濟條，嗰隻一個四條八條嘅歌，你看那歌《人嘅比如》，你知唔知《人嘅比如》我寫一條歌，本是叫做《人嘅比如》。Yeah。我嗰陣我聽將寄來是講，人嘅比如冇大合併喎，人嘅比如，但係我覺得特別唔是話人嘅比如。特別這個阿斯米達唱歌真係好聽，伊真係特別啦，真係 sky 啩。嗱，我都聽人嘅，我係人嘅比如嘅 version。OK。得掉。得掉。真係 happy 啊，ลูก。Bila kita bersandar di bawah langit biru, perasaanku bahagia karena kau di sisi daku。OK， 所有人嗰邊咧，我見人我聽過一次，就俾我聽下，一條歌。OK 啊，OK 啊。每是叫人嘅比如，就係日本那時啊，伊嘅 composition 咧，了我寫伊嘅 melody，伊 chord progression，嗰陣時上嘅是日本那歌啦，特別我睇一個 re 寫過伊嘅歌。哎呦，我 email 直直掟，冇講都冇人知。
โอเคว่าขับแล้วโอเคแล้ว講到對八條歌有人去比如啦個有 แล้วจะเลย superstar Bremains เชียว superstar กับ rock 淡薄嘅，and then Lab the Red เชียวtime to share 不是真係好聽，and then 佢จะเลย當人歌 Jasmine Gunn เชียว叫 share the love。哦ลองตัวไปขี่จะเลย share the love ดอกไม้บางแอล看啊，攞嚟使去伊邊車，本頭邊邊車。咁咪就係你小時嘅咧，攞嚟使嚟電腦嘅.com bằng app，就是過去 facebook.com/biju music。咦，掛㗎啦，有睇到面對嘅。哎呦，邊個人就隻笑嘅啦！掉，面對啊，面對啊，係咪去 download？佢 download 咧，安尼好聽一句，即個美珠唱嘅歌，แล้ว個春咧我不去聽 download 嚟嗰條，我聽到咧人去比如本啊，我個世界伊聽到冇沙羅馬，都冇嘅 style。แล้วพวกแล้วจินเจจะ傳統人作講啊，傳統老嘢傳統嘅馬來西亞嘅嗰種嘅歌，馬來西亞所以唱嘅時嚇，一唱嘅時有其他特別啊。แล้ว我未รู้จบ sorry 啊，อะไรไป嗰時檳城嗬，兩百聽過檳城 Jazz Fest 咯，講達尼十幾季。第一個 weekend 有做這個大 Bayview Beach Hotel 嗰啲，所以今年我跟阿斯敏達我哋本有表演大餅啊，所以特別來啊。對，會使介紹就等我寫起來先，我唔記起。我到啲邊車係你這個檳城嘅 Jazz Festival 有網頁，website 啊，應該是叫penangjazz.com 嗬，我冇錯嘅話。OK， 我去 check 下，我個係去 link 係去我網頁嘅。Penang Jazz 對 penangjazz.com 對。OK, penangjazz.com 可能冇落 in 時間咁嚟講。I want to participate 不到so 你講你開始寫歌係人一下是你是已經甲即個社會好有拍算未寫人自己合作寫你自己出你自己對，他是有了我阿未做即個 share love 之前就甲伊講好啦，你導龍我一下啦，伊講會使，特別第一嚟歌我人做因為有 deadline 嘛，是逼有 deadline 呢，就成寫就成啊，寫就成咯，本是好嘅啦，下條成個伊人 Julie 是人有導龍我人嘛，甲佢攞帶入 studio 落去歌 ，and then 佢翕即個 music video。And then 我人有大馬拉加做 concert，and then 後嚟佢應該本是有一個 concert，and then so 伊人成個伊人嘅 project 大，所以伊人有 PR 導廊路 ，you know 叫咗嚟嗰度寫啦，幫助到你嘅 interview 啦，所以 timing 嗰陣時屬實好寫啦。你好勢，你都好似 lead up into 你嘅 album 啦，未擺就咪把你落了呢，伊個㗎啦，後尾直接。แล้วเราสิ差唔多差唔多未出啦，未出嘅時你就當年嚟教我拍廣告啫。好，無問題，後嚟佢啦，後嚟佢。特別唔使幾時辦，唔使幾時佢。應該是10個啦，特別大媽我甲你講，我阿哥嘅咖啡店好撈麵真好，到去食撈麵時順便會使俾地啦，我是你試下邊辦。攏佢面咧俾參即個個攤食個攤聽，你叫你阿哥辦撈麵店咪辦，多聲。哎，一部 radio 啊，特別一部 radio 啊，呢啲喇叭多你可以加，超播係喇叭。一平時冇辦過，是個使辦本來學嘅。Excuse me, media whore. 得啦，แล้ว OK，แล้วดู寫一條歌inspiration 係咪呢？你安怎開始寫一條歌？你 I mean love of course you share love, but 你安怎會有想到你檳城嘅比賽咧？我只叫到淡薄，只叫你歌寫咧歌是淡薄檳城，我就聽到我就這是唔是檳城嘅人到底？哇！你好了啊！我聽到你，我of course 我聽到你第四啊，我第四個比我，個比我個 OK，但第四嗬是真正，你就真正
馬來西亞嘛，尤其是北方人，無啦，我頭夾到伊個 project 嘅時，我都想，you know，我雖看我講未，已經雖然你在講話，我記得雖然分到雖然伊個 project 是叫 share 的啦，但係我本買夾下咧 as 我係 title and enjoy，所以我就想咯，人做人愛 enjoy，我就想我去愛用心做，咱心阿冇叫 heart 嘛，咁我就想到。會使夾嚟醫咯，you know，instead of 買做坎坷啦嘛，夾心嚟做咯，唔是 hard way，是 the hard way。哦，所以規個歌是用這個帶到寫起啦。I suka。แล้ว我ตัว我เป็นอย่าง厝，you know，困大廳邊大伊個紅事地方，我想恁想講，you know，然後人就是。大日吼，你行來行去，可是你看到人，然後你唔捌咧啦，然後你甲伊笑者，伊甲你笑就對啊，亂落咧，嘛是爽者對。對。所以我就係揾 start 咯，又有些人做人面講愛做一件重要嘅事，就是一件大影響嘅物件嘛，反正細嘅物件，然後甲人笑，甲人講一句話，反正伊 impact actually 本是真係大嘅。對。我贊成。就是安尼看到寫起咯。即講啦，你記定當時啊，我唔知你幾歲啦，但係你咪講過我細漢時嚇，有一個咱電視機馬來西亞電視機有幫隻 campaign，就是唔知你 smile 嘅 campaign 啊，你叫就咪 one smile，咪你幾歲？你差唔多。呀，今年我被入地會啊。哦，是個小人啊，林白老，你是海南人嗬？對，你係海南人。你捌講嘅啊？我冇捌講啊。唔係，我係隔壁厝邊隔咗隻海南人，所以特別我聽人講話。所以我係並不懂。然後我只聽講我是海南人嘅，你喺邊度啦？area 係咪啊？是啦。然後有你講，你講我俾每你看起你唱歌嘅即個歷史淡薄，你幾時開始有成個暑假唱歌寫歌咁呢？細漢就暑假唱歌啦。5歲時我會叫我媽甲我講，我夾了厝內物件，反正夾來做麥我唱歌互伊聽。So 然後細漢嘅時有啦，你看中學、小學本是有唱歌嘅喏 competition 啊種物件，特別我唔捌講小調會直夾來做我嘅趁累，唔是講趁累，唔會使成夾來你看啦，我係學劇話教嘅啦，講可以，講唔出，講可以，我覺得translate那是外曉啦。夾來做成個 career 啦，做工去啦。想工嘅款啦，所以教嘅 college 是我本一個 high school 嘅朋友啦，伊本是教我讀上 college，然後我古早大中學嘅時，平華嘅朋友啊。另外朋友，我choir時我是 conductor，伊是 choir pianist 就，所以古早人唱歌 practice 嗬，人甲เรา對嗬，我人大喺個房間入邊拍邊啦，唱歌啦，做房啦，講我話到人做最好好。and then 我咧在去 college 時，古在拄到 ，and then 我有寫 start 寫 lyrics 先啦，因為我一路寫物件，所以寫 lyrics，and then 伊甲我做歌，and then 我人 form 一個 band 咯，叫 Rhapsody 啊。Rhapsody 唔怪出名不嘛 ？Rhapsody 是還是你是人在你是係你Nicole 係啊？用 Nicole 名嚇。了。So not bad 啦 ，Rhapsody 做了本是未歹啦。了就是 Rhapsody，你講你去大學，你去大學是到底讀？林國榮。哦，林國榮到吉隆坡啊？吉隆坡。你到後邊讀冊時，你都有捌到有拄到你平華朋友啦，了就這。你讀名咩？阿毛啊？英文。我想問英文，英文咪是阿毛咯。英文。你伊是到底即個林國榮是當時讀咩呢？伊讀 fashion，我讀mass comm。哦，nice gitu，OK。
我们是 broadcasting and film 嘅 major。就是咯，特別話啦，我叫做阿咪，不要緊啦，哎呀，suka 都好啊。是啊，是冇，it's all related 啊，你個咧有接到嘅，แล้วแล้วรู้กี่時想個 start 起講哇，我被正經呀，卡 seriously 唔是想嚟做啲圖，可能會卡正經嘅，可能嚟做對你這個超過嘅 future。古早加入嗰啲是1992年，反愛拍水正經嘅，所以我古早是writer 嘅，所以我 quit 我嘅 job 咯，and then 拍水愛做超過，特別你知啦，你做 freelance 時候，伊嘅工是有起有落，所以勤課 concentrate 本來。有時落。對。and then 晚仔伊原本伊搬去新加坡大所以我人 Rhapsody 嘛是無咯。and then 今年1月反正我拍算 OK， 我愛家己 try 家己 solo 看安怎。所以 start 寫家己歌咯。and then 晚仔寫了share the love 來了 ，and then you know 反發聲，當見我差唔多 album 備好了。硬了。at least 啊，來邊一個見。即係有時你幻想啊，真係看過predict 人做講。即係看過唔知 predict 哦。即係你成日看過講。看過知啦，看過講。講發聲，you know，特別是我都冇相信有物件叫 coincidence 嘅。coincidence 做講我叫。coincidence 拄好呢。我冇相信有拄好嘅物件，所以事實可能是有在 experiences，嗰了是需要你學到物件咯，and then 學到你會使你 ready 啊，你準備會使做好嘅物件嚇，嚇，嗰物件都 start 發生。我喜歡相信啦。แล้ว你有成個講有成感覺到講哇，我會我是講，這不是你寫歌，你是讀變化嘛？讀漢明變化，這不是寫阿毛歌咧？因為我做夢嘅時是阿毛你用阿毛夢嘅，所以我是特登想啦，你做夢嘅係你 language 啊，所以是你會寫你會新嘅 language 嚟講咯。冇啦，我係馬細漢嘅時，我3歲後我讀阿毛冊，所以我讀到啊，我感覺到阿毛甲我較啱淡薄啦，所以我懷疑是。唔是講我唔曉，較坎坷表達啊，是唔是講？較坎表，坎坷發揮。手邊按照你厝嘅人，你爸母是讀阿毛冊當然啫呢？我媽讀當然冊，爸讀阿毛冊。你媽阿毛冊，特別你爸當然冊。冇爸阿毛冊，媽讀當然冊。是你看我跟你介像呢，我們是我爸本是阿毛冊，媽當然冊。แล้วว่าถัดจองตุดจองเล้งI mean sorry จองตุด是ตุดเล้งว่าลังเกว่าเราเป็นในฮอกเกนนี่สิสาวไปก้องเป็นบางเมียสิตัวก้องตุดแต่การหลังเซนเซอร์เสียนะฮะแต่เลยต้องว่าขอว่าอวดต้นหนูฮะไม่ตัดหรอก哎呦ฮันโนจองเล้งแล้วสิกองชาววายสิการกองชาววายสิการตุดมาปุ๊บ啊，actually 那時你聽過本來學嘅，你就直抄啊。But anyway，我是你是感覺到你較會 express 你自己啦，樣啊冇？唔是感覺到是舒適。舒適哦，OK。冇你應該你by try 你by 準備過先，by try 用成個學緊話，學緊歌不單係 project，學緊歌，我覺得講學緊歌嘅 jazz 啊是真正係啱嘅，覺得講。乜想佢？會使 call 路。會係啦，係 call 路。冇落音時間嚟 call 路啫。我打出 Biju and Migu。Biju and Migu sing on 歌係咁打。呢一時真係老爺，我係咁打佢。然後你用阿毛過嚟寫，你寫接落嚟寫歌，基本是用阿毛還是隔了是用阿毛？隔了用阿毛咯，隔了用毛先。特別我 album 入邊我有落一個，你捌聽過？你應該是你知啦，係你人細細漢囡仔時學嘅嗰條歌《四白樽》啊。哇！所以我有做一個 cover 咯，對 album。哦，你是 jazz 啊？
哈，哦，这巧了没？小百川。这巧没？蓝蓝的天哦，空地河和里有只小白兔。Lah is that Hokkien what? Hokkien sedap gitu Hokkien and jazz. Can you imagine Penang Festival Hokkien jazz? Can you imagine that? Oh my gosh, I'll fly Yeah lah, back for actually, that. I will fly back. Ada potential lah ni. Ada potential besar gitu. Okay, now okay, 等陣每個都哦，等個人頭聽人錄音個。แล้วรู้เขาจะ表演的是表演安怎款的歌呢？佢就baru kini 表演的是我自己歌咯 obviously 嗬。and then 有做咯淡薄 cover。tapi 我古早嘅 Rhapsody 唱的是較濟 like pop jazz 嗰款物件啦。tapi 我感覺我自己寫的時候，伊有較濟淡薄 folk 啦，有淡薄 reggae 啦， then 有無相嘅啦。因為我 suka 無相嘅物件嘛，所以寫出來咁淡薄無相。趣味。如果是最近啊，若是講人聽到這是，未在講其實要去看你到底表演你他們幫也可能在講你其他其實有表演。我去我嘅面冊咯，你去我面冊入邊嗬，.com facebook.com/bijumusic， 我特有 update 嘅。所以我在我第時愛出 album 啊，愛搞落去買嘅啦，係咪搞了啦？多邊嘅，去 like 咯，and then 對我嘅 update。你 album 攤 download iTunes 哦？我有拍水愛下啦，特別你在 Malaysia 都被 access iTunes，特別外國嘅都 OK 咯。哦，Malaysia 被 iTunes 啊？被，我唔知咩數。那個係 podcast 呢？原來學嘅 podcast 隻慣呢，在第10年啊，是定知第一年知道過。Anyway， 好勢。That's why 呢，若是講你拍水嚟講呢，我梗係俾嘛。iTunes 就係俾話人特別講。actually 被係咪啊？被買啊 ，try 下。但是嚟講呢個講攞個bằng，跟個人講 ，because 變人學嘅冇比較嘅聽眾。好啦，感謝。會使嘅 appreciate。嘅你介紹啫。特別冇講成日就係電視機radio 呢啲啦，特別咱檳城啊，咱檳城人，檳城是。actually 我今日掉成我讓 face 並且檳城嘅 group 我 post 我 music video 嘛，就是喺邊看出，like 我淡薄 surprise 咯，like 檳城人 actually 介 supportive 嘅。嚇對。成日都係檳城嘅。I think 你 listener 唔是大邊看到，and then 帶你可能對，伊就是帶我說我別記名，我是要吹到對名，然後伊帶我了時我較看到你 music video 直接早起是唔知，我都無講，我比較早要了嘛，我做後尾我係講我遲起來先講個衝幾日節，所以我提幾日節 leave，了時猜起來是名稱無數做，我看這係 video 來看到，了時去看咯。แล้วก็สุกะแล้วหิบเอาก็จะซื้อ喎。我嘅朋友對我對佢檳城啊，幾節啊，我能翕。是佢想來想去，哎呀 ，you know，I enjoy 翕，我就想 OK 咯，翕我嘅 family 啊，我嘅朋友啦，翕我สุกะ去檳城嘅位啦 ，you know，係你Protestant 嘅幫入邊啊。係啦，對，佢哋貴啊。好啦，作邊度？特別係幫嘅哦。冇啊 ，OK 啊。我實聽到係隻幫嘅，但係我嘅見嗰條電機我朋友，我知道我個朋友叫隻謝咧，中澳嘅事啊，去嗰幫嗰邊嘅 Francis Lai 嘅幫，是唔是 Francis Lai 啊？對。Francis Lai 嘅幫嗰邊翕小影啊，呢時計見條電機。actually 講小佢應該是有掉價冇錯啊，應該是冇。แล้ว我ก็ไม่รู้น่ะสิ講รู้人被或者出了 CD 是人被買係 CD 是安怎去係咪呢？安怎去吹呢？應該吹，就是我是拍水啦，我教我係嗰陣尋常啦，伊每把咯係多個別店未使喎，伊講會使，所以我是拍水檳城應嘛，you know，伊大 Burma Road，你大伊是啥中嘅款咯，你大攞鋪來本是見，你大
當中多講但係半邊來半時見，嗯所以去入邊顧攤食好了，you know，啊所以在話我係 uncle 嗰邊點俾咯。แล้ว if ลูfollow ว่าบินแชร์เป็นว่าถูกอัปเดต咯เจ้า啊ลูกเจ้า本了เจ้าปุ่นอูเจ้าปุ่นอูเจ้า本話 B จู本เจ้า啊jaljalcom/bjubih like hu ลองใส่กี่ตัวว่าบัง應該係บัง你這個 information ก็แล้วที่我本來學見到佢บัง嘢นะ是都ไปช่วยยี่บัง嘢是都ใส่กี่本來學見到佢บัง嘢會連接過去感謝แล้วลูก感覺到เป็นยังกับลู細漢嘅即係 creativity 嘅แล้วลูก細漢啊ตัวหันกับเป็นยังlinkage 啦有蝦米 relationship 或對你 creativity 對唔對 exposure to 我感覺到ตัวเป็นยังตัวหัน是第好了咯ลูกว่า當然我ตัวแค่啦แต่นั่น是真係ตัว city นั้น像生活啊，真係快，有一種嘅 tempo 啊。咱邊樣嗬，伊是夠有淡，佢 still 有甘榜嘅味素，但係伊本唔是有路，你知啊？伊是大馬來西亞那邊本是第二第 modern 了嘛，是啲，所以成日有 balance 所以佢夠甘榜，有人嘅種嘅relationship，特別佢夠 modern，所以今日就。可能 environment 大漢是好嘅咯，真係好。假使阿兜，假使啦，阿兜夠應隻嘅，我係對厝，對邊嚟嘅，厝前我講出嚟啦，係你唔知第時發生啦。我是直接暑假，琴日去邊隻度講 propose，咁都做媒人。แล้ว細漢加大漢聽下咪歌，之後你 inspiration 嘅最是 biggest 你musically influence。我真係細漢時嗬冇聽 radio 嘅時候，我聽我係爸碟嘅了，所以碟嘅了是嗰種Carol 啊，種嘅物件。老歌。所以我聽60、70嘅歌較少 ，and then 我家己嘅 generation 啊，像80啊，完全冇聽，所以Madonna係是啦 ，New Kids on the Block 啦，種嗰啲我唔比較聽。Step by step，呀，比較嗰啲冇聽，所以我大漢了有聽淡薄 pop，特別我嚟個 college 個大漢了，個發現到有 jazz 啊，我就是個 jazz 咯。你那聽那濟呢？佢聽嗰啲啦。Let's say 你 jazz exposure 是有you attracted to 伊個 jazz 嘅 genre，還是一個 specific 嘅特定嘅人呢 ？Genre in general 啦。genre in general。做咩事呢？你 feel 做咩事 feel 到 jazz？because 我成日講我嘅基本淡薄咧，我唔會聽你講嘅咗我做咩事個 jazz？我係 because exposure 嚟講係本是我 actually 特啲 Malaysia 是有淡薄 exposed to jazz 啊，特別我每日講蝦米物件 jazz 係蝦米物件做你有興趣呢個世界。哇！你知我今日條好嘅 music 嗬，唔是一個特別嘅物件，寫影響到你，特別 is like 好你feel 到蝦米物件。我都感覺嘅。嚇，你聽到這樣好聽嘅歌是，伊特別是你熟覺，特別是因為伊互你感覺到一種嘅，可能伊話你去別位啊，伊互你 feel 到一種嘅 emotion 啊。所以我聽到 jazz 嘅時候，伊想甲我真係我係心有連掉嘅款啊。所以我看過 explain 下款物件，我不要解釋啊 ，sorry 啊。唔緊。我是個 jazz 嘅數誒部，做咩事我開始 start 嘅時我是聽咗隻It's embarrassing to say Kenny G. But you know that's like pop jazz. But what actually exposure to see 叫咩啊？叫做Sheila Majid of course is a huge influence on me. Okay. Sheila Majid is a huge influence on me. Sheila Majid 講乜嘅咧係聽。แล้วSheila Majid exposure แล้วก็有成個係咧淡薄 American 嘅啦，成個係咧有咧 Christmas 嘅 album from Baby Diane Shore so 伊咧 influence from 我聽到淡薄แล้ว我嚟到這邊嘅時我 exposure 是 slowly exposed to 較濟咧classic piece 啦，成個咧
standard jazz, cheek to cheek and that sort of like 我每次 feel 到 jazz you can bring 講到 jazz 講到 music 就變出阿莫話。你會帶你自己嘅心，你歌詞係會接去 jazz，做咩事呢？我感覺，你 jazz 係真 free flow 嘅，我感覺啦。Especially 我 improvisational style and everything 係，okay you have a set，你就 set a lyrics and just set a melody， and then you get to like hop around it， 就係你express 你無相嘅feeling， 到底你 vocally express 出來咯 ，technique also。I mean, jazz is a lot of improvisation, so it's creative lah. Yeah, it's creative. Today I was start by seeing the gang. I the profile, the website. I want to profile. I say about what singing experience. So I say, I like to say what's going to jazz. I singing improvisational jazz. Vocally is like painting with your voice. So你say express yourself， 你就係話係咪咪嘅啦？這邊係拆係咪？我咪你say嘅這邊一點，或者話銀行特別用你聲嚟做。That's also got jazz. That's also got jazz. It's like you can be yourself lah. Yeah, totally. Because你睇一條歌，你唱你 style， 我睇一條歌唱 ，even though it's 像隻 jazz style， it can be totally different 啊。你 approach。但人嘅 approach 特別是唔相。對。That's why 我是got jazz。然後你在 Kansas City 是這大旺正 district 這 jazz performer musicians 所邊出的嘛，所以 Kansas City 這 jazz district 係出名嘅。So living here 我就 expose to 這 bands and one so sometimes I get to 把這個人出來唱啦。That's why 我覺得你 jazz 所以你表演本來Now你有個招啊 because 我 band song 嘅。แล้ว band สวยอะค่ะเชื่อแต่พี่ว่าอุจซินใน band approach ว่า so maybe การ try กว่าเว้ยงามอย่างเนาะแต่สิว่าอุ perform ว่า perform usually perform jazz because เขา style of music เขากี่回 perform 啦so especially 如果講 Kansas 是真係 jazz 人出來就是嘢 roots แล้วว่าก็จริงๆเดี๋ยวจะ musician 是because at almost every college with jazz band even high school แต่พี่ว่าแล้วว่าก็จริงๆ odd because ว่า是 Asian 嘛ว่า是等人嘛所以等人唱 jazz 時候就只跟他掉看落呀就係真係等人見到邊唱 jazz 啊奇怪嗬嚇對所以我聽到佢哋邊個jazz festival 時我講 oh my god I have to get my ass up on the stage one of these days so actually Penang Jazz you'll be surprised 啊你看伊達年嗬收到百幾200 over applications 你知 wow yeah 你今年是第九屆maybe 第11屆時我第11屆時我 try 我睇機會接我apply 渣 apply OK 渣 apply OK 攞清13年你頭都未 apply 冇啊你第好是明年好 apply 啊OK alright we try 下แล้วรู้ว่ามีการไปกับว่าลัง聽講播唱還是會講感謝你嘅 support 啊感謝各位聽講嘅支持開心成日檳城成日 feel 到哇檳城嘅人有愛你 support 用你思美way the hard way we support you the hard way thank you 我諗就感謝你本你我就看到你嘅迄個我琴日被 track 你但係我講我被你看到我到啲 Facebook 啊我寫我看到我看你寫 done 啊 OK so 我講我被 track 你 down because 我就係講你若是講愛嚟講啦你嚟起來本來學嘅呢係教我人 share 你就本來白本來驚嘅故事嚇真正忘記了心連心本來學嘅好看個好尖然後有講有笑咧有啉過有幫助我人就是本來學見節目咧就是為新年新本你本來我嘅 project 嚇本來學見嘅 project 是我做幾年啊嚇2019
康過年開始做，攞清康過年開始做個當然攞清就係啲6年嘅歷史後，我就是帶到一人，因為我覺得人嗰度啲美國啊，所以我機會我感覺到我要聽別人學嘅人講話。冇咩機會聽到，所以我要等下 podcast 其實人做，我等一年了冇人做啊，冇法了，自己做。所以我自己做，有時請個了你別人學嘅人聽講個了，我 guess 個了是別人學嘅人，別人嘅人，唔是個了別人人，會是有太平嘅人啊，然後講學嘅話，因為像個新加坡人，你會聽咯，要來再話人咪參人講。特別你聽得出咧，聽得出，我人笑一樣嘅咯。人講一朝嘛，一工落工嘅時候，我人笑嘅啦，特別無我人是支持人，本嚟人若是聽會明白呀，會了解我人講福建話，你就使來聽了。你若是講再講你有別人嘅聽眾，還是別人嘅朋友，你使介紹人來聽這節目，這節目放出去時咧，我嘅 email 你解可能考慮到啲你放一位。報告啊！我有介紹我嘅朋友，咁樣我聽啦，如下你 podcast 嚟學幾間嘅啊？真係 friend 咁樣問，咁樣兩條聽，我哋笑。對，不打人使起來講幾個，你是你朋友幾個就是最 popular 到啲邊嚟學嘅。所以你會聽幾個時咧，特禮拜咧，特季節你使來一擺。我諗我做新嘅一個節目，我就是講用邊嚟學嘅講 technology 嘅物件，特別用學嘅講嘅。哇！你真係咪就係 TikTok 嘅咯？就是幾好啦，就講埋 technology 呢啲，我諗呢 TikTok 用學嘅話講嘅。哦，是，就係做成個個別，成個按照講，做翻譯啊，翻譯啊。翻譯嚇，有你條翻譯，有你是講潮嘅啦。特別我實在成日想你講 technology 嘅時，sometimes 少教你朋友講啦，你邊啲人啊，你總之接個別條咪知咗啦。講話先 iPhone 出嚟啊，咩物件嗬？還是你講起嘅時候，你咪是用有你都咪是用 iPhone 啊，咩物件？特別你講嘅時，咪是用學嘅話講嘛。我是感覺就講邊啲學嘅呢，會使利用 technology 嗬，伊會 track 個隻你少年機嚟聽邊啲學嘅，啊，個係為等邊啲學嘅。支持 support 呢邊嚟學嘅啊，或者那個使出邊嚟學嘅呢 album 嘅事啊，做學你我 feel 到我感覺到邊嚟學嘅係有隻人是感覺到邊嚟學嘅就不妥妥啊，可能定倒嘅人啊，當今我是要做學你I mean modern 嘅人啊，當今人感覺到，咦講邊嚟學嘅要世界小事啦，我講廣府話，是話我講華語是講阿莫話。你看，所以我會做好你邊啲學嘅呢？嚇 ，up to the standard 嚇，你使用邊啲學嘅，cool，係咪邊啲學嘅啊？係咪拖？你見邊啲學嘅度講話，個學幾個人講，有時我就只少年機時間聽，可能是講你做較 cool 咁樣嚇，成功嘅。了咗真係感謝你，真係感謝你。我感謝你，請我來聽。我要感謝你，本就啲好啦，有時間嚟教我拍課，講關係你即係唱歌歷史，甲你 future 哈，你不到時要出 album 咪是，但是講你有機會有點先嚟講咧，你出 album 咪是過曬到對嚟邊嚟學嘅，教我講到對你新嘅節目，咁我使幫我聽幾句。新嘅歌，按照佢到去買伊新嘅 CD，呢個別店嘅會趁隻糯米，佢趁隻高比，佢趁隻德斯，佢趁聽米珠，對，然後如果係咪咪叫補充呢？是冇嚟講，我使小打，使小打啦，我感覺條，我真係歡喜啦。哦，感謝。感謝各位聽眾，本來學見聽眾收聽啦，有幾日你來偷聽我人錄音誒現場嘅聽眾，若是講你要知往時我錄音時，其實你要偷聽咧，你就要對我交.com， I mean twitter.com/JohnOng 然後你會使對我用福建話寫嘅 Twitter 嘅 tweet 咧，就是twitter.com/BNHokkien， 但是要對 Bijou 咩使 twitter.com/Bijou BIHZHU， 不都是 BNHokkien.com 嘅朋友會對我人。然後真正感謝Bijou 這禮拜真係後邊起來教我人拍課，感謝啦，下個禮拜BNHokkien 及對嚟再見，各位拜拜。